প্রশ্ন করতে হচ্ছেন শ্রী রঞ্জিত দেববর্মা মহোদয়। মাননীয় speaker sir, admitted my question number 15. কত নম্বর? 15। 15। 35 মিনিট চলে গেল। দুটো প্রশ্ন, 35। আমি ওনার উত্তরটা দিয়ে দিই যখন বলছেন। আর ফির ব্যাপারে 1000 টাকার ফি আর নার্সারি, কেজি-1, কেজি-2-তে বই আর সারাদিন দুটা কোশ্চেনে 35 মিনিট গেল গা, 35 মিনিট। 35 মিনিট, 35 মিনিট, দুটো কোশ্চেন নিয়ে। মাননীয় অধ্যক্ষ মহোদয়, মাননীয় অধ্যক্ষ মহোদয়, মাননীয় বিধায়ক শ্রী রঞ্জিত দেববর্মা মহোদয়, কোশ্চেন নাম্বার 1, ককবরক ভাষা বিকাশের জন্য রাজ্য সরকারের জনজাতি কল্যাণ দপ্তর থেকে 2023-24 এবং 2024-25 অর্থ বছরে কত অর্থ বরাদ্দ করা হয়েছে? উত্তর, ককবরক ও অন্যান্য সংখ্যালঘু ভাষা দপ্তরের ককবরক ভাষা বিকাশের জন্য রাজ্য সরকারের জনজাতি কল্যাণ দপ্তর থেকে কোনোদিন কোনো অর্থ বরাদ্দ করা হয়নি। তাই 2023-24 এবং 24-25 অর্থ বছরে ককবরক ভাষা বিকাশের জন্য রাজ্য সরকারের জনজাতি কল্যাণ দপ্তর থেকে ককবরক ও অন্যান্য সংখ্যালঘু ভাষা দপ্তরে কোনো অর্থ বরাদ্দ করা হয়নি। Supplementary, sir. Sir, Kokborok bhasha Tripura o kaisa recognize ebong second language hisabe romjago. First language no mobo chini Kokborok sakni o. Kintu tribal ba hingke kaisa department mo jonojati phano hindi ba Tiprasa phano hindi. Hingkha kai omo wngkha chini kokthai, chini Kokborok kokthai hamsanano twi se chwng oro Kokborok bhasha bikas phano hindi, development phano hindi. Prai no protita government ni somoyo no sajagwi tongo. Kintu tini saimankha je chini Kokborok bhasano development khainani bagwi bini bai kunu rang sanction khlaijakya. Bo belai khai kha nangmani kok, dukho nangmani kok. Ang swngnani muchungo, o Kokborok bhasano develop khlainani bagwi bo department omoni bagwi rang sanction khlaiwi tong ebong o Kokborok bhasano bwskangni salo bini je teibo bwskango agok tlangnani bagwi tamo tamo yapri romjakha ebong tamo tamo samung tangjagwi tong, obo ang sposto khe saimanani muchungo, manani Speaker sir. Supplementary, sir. Speaker sir, supplementary. Kokborok ভাষার বিষয়, এটা তো আসলে স্টেট ল্যাঙ্গুয়েজ। তো আমার একটা ইয়ে থাকবে, মন্ত্রী মহোদয়কে দপ্তরের অনুরোধ করব যে এই ভাষার জন্য একটা অফিস, ওইখানে চেয়ারম্যান এবং ভাইস চেয়ারম্যান যারা কমিটির মধ্যে আছে, ওরা প্রত্যেকদিন অফিস করার জন্য অতি সত্বর একটা অফিস করা হবে কি না, এটা জানতে চাইছি। মাননীয় অধ্যক্ষ মহোদয়, ককবরক ও অন্যান্য সংখ্যালঘু ভাষা দপ্তর শিক্ষা দপ্তরের অধীনে একটি স্বাধীন দপ্তর এবং এই দপ্তর জনজাতি কল্যাণ দপ্তরের অধীনস্থ নয়, এটা আমি একটু আগে বলেছি। ককবরক ও অন্যান্য সংখ্যালঘু ভাষা দপ্তর সরাসরি রাজ্য সরকারের অর্থ দপ্তর থেকে প্রাপ্ত অর্থ দ্বারা পরিচালিত হয়। 2023-24 ও 2024-25 অর্থবর্ষে ককবরক ও অন্যান্য সাতটি সংখ্যালঘু ভাষা যথা চাকমা, হালাম, কুকি মিজো, গারো, মণিপুরী, বিষ্ণুপ্রিয়া মণিপুরী, মগ, এগুলোর বিকাশের জন্য রাজ্য অর্থ দপ্তর থেকে ককবরক ও অন্যান্য সংখ্যালঘু ভাষা দপ্তরকে 2023-24, 2024 অর্থ বছরে 1 কোটি 57 লক্ষ 2 হাজার টাকা স্যাংশন করা হয়েছিল এবং 2024-25 অর্থ বছরে 4 কোটি 35 হাজার বাজেটে বরাদ্দ করা হয়েছে। মাননীয় বিধায়ক যেটা প্রশ্ন করলেন যে অন্য কোনো ডিপার্টমেন্ট, আমাদের মাননীয় বিধায়ক রামপদ জমাতিয়াজি, এই বিষয়ে যখন কোনো আমাদের কাছে কোনো প্রস্তাব আসে, নিশ্চয়ই আমরা সেটা দেব। আমার একটা supplementary, sir. Kokborok.